ఇక్కడ ఉన్నటువంటి లెటర్స్ తోటి సౌండ్స్ ఎట్లా చేస్తాము, చదవడానికి వాటిని ఎట్లా కలుపుకుంటాము, బ్లెండింగ్ అంటారు. ఏమంటారు? బ్లెండింగ్. ఆ బ్లెండింగ్ ఎలా చేస్తూ కలుపుకొని చదువుతామో చూద్దాం. ఇక్కడ ఇన్ దిస్ బాక్స్ ఆల్ దీస్ లెటర్స్ ఆర్ కాల్డ్ కాన్సోనెంట్స్. ఏమంటాము? వీటినన్నిటిని ఏమంటాము? వోవెల్స్ అంటాము. ఏమంటాం వాటిని? వోవెల్స్. ఎప్పుడైనా సరే వోవెల్స్ కాన్సోనెంట్స్ కలిసి వర్డ్స్ తయారవుతాయి. ఉదాహరణకి ఎమ్ ఎన్ తోటి వర్డ్ తయారవుతుంది. వాటి మధ్యలో ఏమన్నా ఒక వోవెల్ అనేది, వోవెల్స్ అనే వాటిని ఇక్కడి నుంచి తీసుకుంటాం, కాన్సోనెంట్స్ ని ఇక్కడి నుంచి తీసుకుంటాం. ఉదాహరణకి మ్యాన్ తయారు చేయాలనుకోండి. ఇందులో రెండు శబ్దాలు కాన్సోనెంట్స్ ఉన్నాయి, ఒక సౌండ్ వోవెల్. అది ఎట్లా చూద్దాం. ఎట్లా అంటే ఉదాహరణకి యా శబ్దం రావాలి అంటే మనకి ఏ అనే అక్షరం, యా శబ్దం రావాలంటే ఏ అనే అక్షరం వస్తుంది. ఆ యా అనే శబ్దానికి ముందు అనే సౌండ్ రావాలి. మ్యాన్ రాయాలంటే ఈ మూడు సౌండ్స్, ఆల్ దీస్ 3 సౌండ్స్ మస్ట్ కమ్ టుగెదర్ టు మేక్ ఎ వర్డ్. ఒక వర్డ్ తయారు చేయాలంటే ఈ 3 వర్డ్స్, 3 లెటర్స్ రావాలి. ఉదాహరణకి ఇప్పుడు మనం ఏం నేర్చుకుంటామంటే ఇక్కడ ఉన్నటువంటి ఈ బాక్స్లో ఒక కాన్సోనెంట్ వస్తుంది, దాని ప్రక్కన ఇంకొక వోవెల్ వస్తుంది. ఈ రెండింటిని ఎలా చదువుతామో చూద్దాం. ఉదాహరణకి ఇక్కడ నుంచి బి అనే లెటర్ ఇక్కడికి వచ్చింది అనుకోండి, దాని సౌండ్ ఏంటి? బ. దాని ప్రక్కన ఏ అనే సౌండ్ లెటర్ వచ్చింది అనుకోండి, దాని సౌండ్ ఏంటి? యా. ఈ రెండు కలిస్తే ఏమవుతాయి? బ్యా. ఇప్పుడు చూద్దాం ఎలాగా వాటిని మనం సౌండ్ చేస్తామో చూద్దాం. బాగా చూడండి. ఇక్కడ మీకు ఈ బాక్స్ లోపల ఇదొక లెటర్ వస్తుంది, నెక్స్ట్ ఏ అనేటువంటి లెటర్ వస్తుంది. ఈ రెండింటిని కలిపితే ఎలా సౌండ్ వస్తుందో మీరు తర్వాత చెప్పాలి. ఇప్పుడు చూడండి, ఇక్కడ ఒక కాన్సోనెంట్, దాని ప్రక్కన ఒక వోవెల్ ఏ. ఈ రెండు వస్తే దాన్ని ఎలా చదువుతామో ఒకదాని తర్వాత ఒకటి చూద్దాం. ఉదాహరణకి నేను ఇప్పుడు చదువుతాను, మీరు దాన్ని బట్టి మీరు చదవండి. చూడండి, ఇక్కడ గమనించండి. బ, ఆ, బ్యా. ఇప్పుడు ఈ 2 అక్షరాలు వచ్చినాయి కాబట్టి ఇక్కడ కాన్సోనెంట్కి ఒక సర్కిల్ వస్తుంది, ఇక్కడ ఏకి ఒక సర్కిల్ వస్తుంది. ఈ 2 సౌండ్స్ కలిస్తే, ఈ 2 అక్షరాలు కలిస్తే మనకి ఏమొచ్చింది? అక్కడ బ్యా అనేటువంటి సౌండ్ వచ్చింది. ఇప్పుడు అలాగే ఈ అక్షరాలన్నీ కలుస్తూ ఉంటే ఎలాంటి సౌండ్స్ వస్తాయో చూద్దాం. ఇప్పుడు చెప్పండి, ఒకదాని తర్వాత ఒకటి చెప్పండి. మళ్ళీ సికి 2 రకాల శబ్దాలు వస్తాయి, 2 రకాల సౌండ్స్ వస్తాయి. ఒకటి స, ఒకటి క. ఇందులో ఈ ఏ వస్తే, సి ప్రక్కన ఏ వస్తే దాని సౌండ్ ఎలా ఉంటుందంటే క. ఇప్పుడు క్యా అవుతుంది కదా. నెక్స్ట్ దీని తర్వాత ఏమొస్తుంది? డ. చదవండి, ఇప్పుడు చూద్దాం ఎలా చదువుతారో చూస్తాం. ఇప్పుడు రెండింటిని కలిపి చదవండి, విడివిడిగా కాకుండా కలిపి చదవండి. ఏమవుతుంది అది? కొద్ది గట్టిగా చెప్పండి, అరవకండి, నెమ్మదిగానే చక్కగా వినపడేటట్టు చెప్పండి. నేను గట్టిగా చెప్పమన్నానని అరవమని కాదు. ఓకే, ఇప్పుడు చెప్పండి. ఆ రెండింటిని ఏమైనా పలుకుతాం? నెక్స్ట్ ఇక్కడ మళ్ళీ గమనించాల్సింది ఏంటంటే దీనికి కూడా 2 సౌండ్స్ ఉన్నాయి. ఇందాక దీనికి సికి మనం చూసాం 2 సౌండ్స్ వస్తాయని చెప్పాను. ఏమేమి సౌండ్స్? స, క, 2 సౌండ్స్ వస్తాయి. అలాగే జీకి కూడా 2 సౌండ్స్ వస్తాయి. అవేంటో చూద్దాం. జీకి 2 సౌండ్స్ అవేంటంటే జ, గ. గ ఎప్పుడు వస్తుందంటే జీ ప్రక్కన ఏ గాని, ఓ గాని, యు గాని ఉన్నప్పుడు
గ సౌండ్ వస్తుంది. అలాగే ఈ ఐ ఉంటే మాత్రం జ సౌండ్ వస్తుంది. చెప్పండి, ఏముంటే జ సౌండ్ వస్తుంది? ఈ రెండు ఉన్నప్పుడు జా సౌండ్ వస్తుంది, ఈ మూడు ఉన్నప్పుడు గా సౌండ్ వస్తుంది. అలాగే సి ప్రక్కన ఈ మూడు ఉన్నప్పుడు క సౌండ్ వస్తుంది, ఈ రెండు ఉన్నప్పుడు స సౌండ్ వస్తుంది. అదే తర్వాత మళ్ళీ చూద్దాం. ముందైతే ఇది చదవడం ప్రాక్టీస్ చేయండి. ఇప్పుడు రెండింటిని కలిపితే ఎలా చదువుతాము చెప్పండి. నెక్స్ట్ అలాగే చూడండి, అవి మారుతుంటాయి. మారినప్పుడల్లా మీరు వాటి సౌండ్స్ కలుపుకొని చెప్పండి. ఏంటది? ఈ రెండు కలిపితే ఏమవుతుంది? ఇందాక జీ ప్రక్కన ఏ వస్తే ఎలా చదివాము? గ్యాగర్. ఇప్పుడు ఈ రెండింటికి ఎలా చదువుతున్నాము? నెక్స్ట్ ఇప్పుడు ఏంటి? జే వస్తే ఒకటే సౌండ్ జా. చెప్పండి, జే ఏ జా. ఒకవేళ జే ఏ ప్రక్కన ఆర్ వచ్చింది అనుకోండి, దాన్ని ఎలా చదువుతాం? ఎం వచ్చింది అనుకోండి, ఎలా చదువుతాం? చదవుతుందా? ఈ రెండింటికి ఇంకొక కాన్సోనెంట్ సౌండ్ ని కలుపుకొని దాని వర్డ్ కింద చదవడం నేర్చుకోవాలి. ఫర్ ఎగ్జాంపుల్ ఇప్పుడు చూడండి, ఇక్కడ హెచ్ ఏ వచ్చింది, హ్యా అయిందని. దీని ప్రక్కన టీ కలిపాం అనుకోండి, అప్పుడు ఏమవుతుంది? అది మళ్ళీ ఎం వచ్చింది అనుకోండి, ఎలా చదువుతాం? హ్యామ్. పి వచ్చింది అనుకోండి, ఎలా చదువుతాం? అలాగా కలుపుకొని వాటిని చదవడం ప్రాక్టీస్ చేయాలి. ఇప్పుడు నెక్స్ట్ చూద్దాం. ఏమని చదవాలి? ఇందాక కూడా కా శబ్దం ఒక దానికి వచ్చింది. దేనికి వచ్చింది? సికి వచ్చింది. ఇక్కడ కూడా కా శబ్దం వచ్చింది. ఇప్పుడు దీని ప్రక్కన పి పెట్టామనుకోండి, ఏమవుతుంది? సి ప్రక్కన ఏమున్నది, దాని ప్రక్కన పి పెట్టాము, ఏమవుతుంది? సో ఈ రెండింటికి ఒకే రకమైన శబ్దాలు వస్తాయి, సేమ్ సౌండ్స్. ఏ వచ్చినా కా శబ్దం వస్తుంది, సి వచ్చినా కా శబ్దం వస్తుంది. కానీ సికి రెండు శబ్దాలు ఉంటాయి, రెండు సౌండ్స్ ఉంటాయి. అవి ఏంటండి? స క. కానీ కేకి మాత్రం ఒకటే సౌండ్ ఉంటుంది. ఏంటది? క. అదొకటి. నెక్స్ట్ ప్రక్కన పి పెట్టామనుకోండి, ఏమవుతుంది? బి పెట్టామనుకోండి, ఏమవుతుంది? ఎన్ పెట్టామనుకోండి, ఏమవుతుంది? అర్థమవుతుంది కదా? ఈ రెండు శబ్దాన్ని పలుకుని తర్వాత ఇంకొక కాన్సనెంట్, వీటిలో మళ్ళీ ఇంకోటి ఏదన్నా వచ్చినప్పుడు దాని శబ్దాన్ని పలుకుతాం. ల్యా ప్రక్కన డి వచ్చిందనుకోండి, ల్యాబ్. ల్యాబ్ ప్రక్కన కే వచ్చిందనుకోండి, ల్యాబ్. ల్యాబ్ ప్రక్కన ఎం వచ్చిందనుకోండి. ఎంతమందికి అర్థమవుతుంది ఇది? ఓకేనా? ఇది చూద్దాం. ఇలాగే మీరు మిగతా అన్ని కూడా చూద్దాం. ఏమేమి సౌండ్స్ వస్తాయో గమనించండి. దాని ప్రక్కన ఎన్ పెడితే ఏమవుతుంది? పి పెడితే ఏమవుతుంది? టీ పెడితే ఏమవుతుంది? ఓకేనా? నెక్స్ట్ దీని ప్రక్కన పి పెట్టామనుకోండి, ఏమవుతుంది? డి పెడితే, జీ పెడితే నాగ్. జీ ప్రక్కన ఐ గాని ఈ గాని ఉంటేనే జా శబ్దం వస్తుంది. ఇది లేకపోతే ఏం శబ్దం రావాలి? గ శబ్దం వస్తుంది. ఎన్ఏజి ఉందనుకోండి, ఏమవుతుంది? అది నెక్స్ట్ ప్రక్కన డి పెట్టామనుకోండి, ఏమవుతుంది? అది ఎల్ పెట్టామనుకోండి, ఏమవుతుంది? ఎన్ పెట్టామనుకోండి, ఏమవుతుంది? అలాగా వాటి ప్రక్కన ఒక కాన్సోనెంట్స్ కలుపుకొని వాటి శబ్దాల్ని పలకడం ప్రాక్టీస్ చేయాలి. ఇప్పుడు తర్వాత ఏమొస్తుందో చూడు. ఇక్కడ క్యూ ప్రక్కన డైరెక్ట్ గా ఏ రాయలేదు నేను. ఏమొచ్చింది క్యూ ప్రక్కన? ఇప్పుడు ఎప్పుడు క్యూ వచ్చినా సరే దాని ప్రక్కన ఏముండాలి? యూ ఉండాలి. క్యూ ఎప్పుడు వచ్చినా ఏముండాలి ప్రక్కన? యూ. ఇక్కడ ఉంది చూసారా? క్యూని ఒక్కటే రాయకూడదు. ఎప్పుడు క్యూ వచ్చింది అంటే దాని ప్రక్కన ఏముండాలి? ఇంకోటి. ఓకే, నెక్స్ట్ ఇప్పుడు దీన్ని ఎలా పలికారు? క్వా.
ప్రక్కన డి పెట్టామనుకోండి ఏమవుతుంది? క్వాడ్ అవుతుంది. అలాగా క్యూ ప్రక్కన యూ పెట్టి అప్పుడు రాయాలి. నెక్స్ట్ రా, దీని ప్రక్కన ఎమ్ పెట్టామనుకోండి, పి పెట్టామనుకోండి, టీ పెట్టామనుకోండి, ర్యాట్, ర్యామ్, ర్యాన్, ఇలాగా ప్రక్కన వేరే కాన్సోనెంట్ ని కలుపుకొని ఆ పదాలని పలకడం ప్రాక్టీస్ చేయాలి. నెక్స్ట్ ప్రక్కన డి పెడితే, పి పెడితే, టీ పెడితే, నెక్స్ట్ పక్కన పి పెడితే, ఎం పెడితే, రైట్. నెక్స్ట్ పక్కన ఎన్ పెడితే, టీ పెడితే, వ్యాన్. ఇక్కడ కూడా వి లాంటి శబ్దమే వస్తుంది, వ్యాన్. జీ పెట్టామనుకోండి దాని ప్రక్కన ఏమవుతుంది? వ్యాజ్ కాదు, వ్యాగ్. జీ వస్తే దాని శబ్దం గ. ఇప్పుడు వ్యాజ్ ఎవరు చెప్పారు? వ్యాజ్ కాదు, జీ ఒక్కటే వచ్చింది అనుకోండి గ శబ్దం. వ్యాగ్. దీని ప్రక్కన డి పెట్టామనుకోండి ఏమవుతుంది? జాగ్, జాగ్. పి పెట్టామనుకోండి జాప్. నెక్స్ట్ యా, యా ప్రక్కన ఎన్ పెట్టామనుకోండి, ఎం పెడితే, డి పెడితే, పి పెడితే, ఓకే. రెండు శబ్దాలకి చివరిలో వేరేది కాన్సనెంట్ కలిపితే దాన్ని ఒక పదం కింద మనం పలకడం నేర్చుకోవాలి. నెక్స్ట్ జా. ఈ జాకి ప్రక్కన పి పెట్టామనుకోండి ఏమవుతుంది? డి పెట్టామనుకోండి ఏమవుతుంది? ఇప్పుడు మనకి కాన్సోనెంట్ ప్రక్కన ఏ ఉంటే దాన్ని ఎలా పలకాలి, దాని చివరిన ఇంకొక కాన్సోనెంట్ వస్తే వాటిని మూడింటిని కలిపి ఎలా పలకాలో మీకు అర్థమైంది. వీటిని ఏమంటామంటే సివిసి వర్డ్స్ అంటాం. ఏమంటాము? సివిసి వర్డ్స్ అని పిలుస్తాం. ఇలాగా ఈ కాంబినేషన్స్ ని రాసుకొని వాటి ప్రక్కన వేరే కాన్సోనెంట్స్ రాసుకొని వాటిని పలకడం ప్రాక్టీస్ చేయాలి. రేపు వచ్చేటప్పుడు ఒక్కొక్క కాంబినేషన్, ఫర్ ఎగ్జాంపుల్ దీని ప్రక్కన ఏ పెట్టి ఒక 4 పదాలు, దీని ప్రక్కన ఒక కాన్సోనెంట్ ఏ కాన్సోనెంట్ పెట్టి ఒక 4 వర్డ్స్, అలాగే వీటన్నిటికీ ఒక 4 వర్డ్స్ రాసుకొని తీసుకురండి. ఓకే.